ఆర్మూర్లో ఆదివాసీ ఉద్యోగస్తుల తరఫున సోయం బాబురావు గారిని అభినందించడానికి ఆదివాసీ ఉద్యోగస్తులు అలాగే నాయకోడ్ సేవా సంఘము రాష్ట్ర కమిటీ పిలుపు మేరకు ఆర్మూర్ పట్టణంలో సోయం బాబురావు గారిని సన్మానం చేయడానికి ఒక కార్యక్రమం ఏర్పాటు చేయడం జరిగింది. అందులో ఆదివాసీ ఉద్యోగస్తులందరూ రాష్ట్ర కమిటీ పిలుపు మేరకు అందరూ ఆర్మూర్ పట్టణంలో చేరుకునే సందర్భంలో సోయం బాబురావు గారిని అలాగే ఆదివాసీ ఉద్యోగస్తుల సంఘం నాయకులని గృహ నిర్బంధం చేయడాన్ని మేము తీవ్రంగా వ్యతిరేకిస్తున్నాము. అదేవిధంగా ఏదైతే తరతరాలుగా దాదాపు 20 సంవత్సరాలుగా ఆదివాసీ ఉద్యమం నడుస్తుంది, గత 3 సంవత్సరాలుగా తీవ్రంగా ఆదివాసీ ఉద్యమము లంబాడాలకు వ్యతిరేకంగా నడుస్తుంది. ఈ తరుణంలో మమ్మల్ని రెచ్చగొట్టే కార్యక్రమాలు చేయడం మాకు చాలా బాధించినాయి. కనుక ఈ ఏదైతే మొండి వైఖరి ఉందో దీన్ని మేము తీవ్రంగా ఖండిస్తున్నాం. అదేవిధంగా అరెస్ట్ అయినటువంటి సోయం బాబురావు గారిని అదేవిధంగా ఆదివాసీ ఉద్యోగ సంఘ నాయకులని వెంటనే విడుదల చేయాలని మేము డిమాండ్ చేస్తున్నాం. అదేవిధంగా రాబోయే రోజుల్లో ఆదివాసీ ఉద్యమాలు ఇంకా తీవ్ర స్థాయికి తీసుకెళ్లడానికి మా కార్యాచరణ రూపొందించుకుంటున్నాం. ఆదివాసీ ఉద్యోగులందరూ కూడా ఆదివాసీ ఉద్యమంలో పాల్గొనడానికి సమసిద్ధమై రెడీగా ఉన్నామని ఈ సందర్భంగా తెలియజేస్తున్నాం. జై ఆదివాసీ. ప్రజాస్వామ్య భారతదేశంలో ప్రజల చేత ఎన్నుకోబడ్డ ఒక ప్రజాప్రతినిధిని సన్మానం చేయడానికి అభినందన సభ పెట్టిన ఆదివాసుల సభకు నేడు ఒక ప్రజాప్రతినిధిని అరెస్టు చేయడం, గృహ నిర్బంధం చేయడం ఈ ప్రజాస్వామ్య భారతదేశంలో ఈ ప్రభుత్వానికి సిగ్గుచేటు, ప్రజాస్వామ్యాన్ని కూని చేస్తుందని ఈ నేటి సంఘటన నిదర్శనంగా మేము ఆదివాసులము తెలియపరుస్తున్నాం. కావున ఏదైతే మా ఆదివాసుల డిమాండ్ ఉన్నదో లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించాలనే డిమాండ్ ఉన్నదో అది నేరే వరకు తప్పకుండా మేము ఉద్యమాన్ని ముందుకు తీసుకెళ్తాం. ఈరోజు మన రాష్ట్ర ప్రభుత్వము ఏదైతే లంబాడాలు ఒక ప్రకటన ఇచ్చిండ్రో అడ్డుకుంటామని ఆ ఒక ప్రకటనకు భయపడి నేడు తెలంగాణ ప్రభుత్వము భయపడి నేడు మా ఆదివాసుల సభను ఇలా జరగకుండా ఆదివాసీ నేతలు అదేవిధంగా ఆదివాసీ ఉద్యోగస్తులను నాయకులను నిర్బంధించడం చాలా సిగ్గుచేటు. ఏదో ఒక కారణం చెప్పి గణేష్ నిమజ్జనాలు గణేష్ చవితి ఉన్నది కాబట్టి పోలీసుల వీళ్ళు అందుబాటులో లేరు, మేము రక్షణ కల్పించలేమని ఒక సాకు చూపెట్టి నేడు ఆదిలాబాద్ ఎంపీ ఆదివాసుల నేతను నిర్బంధించడం రాష్ట్ర ప్రభుత్వానికి సిగ్గుచేటని ఈ సందర్భంగా తెలియపరుస్తున్నాం. ఎందుకంటే ఖచ్చితంగా మా ఉద్యమం లంబడాలు తొలగించే వరకు ఈ ఉద్యమం ఆగదు, ఆగనియం కూడా.
ఎన్ని నిర్బంధాలు చేసినా ఎన్ని కేసులు పెట్టినా ఎవ్వరు కూడా భయపడకుండా ఖచ్చితంగా ఈ లంబడాలను తొలగించే వరకు ఉద్యమాన్ని రేపటి నుంచి మరీ ఉధృతం చేస్తాం. ఇంతకుముందు గత 2 సంవత్సరాలుగా ఈ రాష్ట్ర ప్రభుత్వాన్ని ఎలా అయితే దిగొచ్చేటట్టు చేసినామో అదే విధంగా ఇప్పుడు కూడా రాష్ట్ర ప్రభుత్వానికి తగిన బుద్ధి చెప్పడానికి ఉద్యమాన్ని మలిదశ ఉద్యమాన్ని మొదలు పెడతామని ఈ సందర్భంగా తెలియపరుస్తున్నాం. జై ఆదివాసీ.